change anything and make it better. Together now we're strong, don't question it. The truth will break your chains, we have the key. వెల్కమ్ బ్యాక్ టు మై ఛానల్ ఇందూర్ క్రియేషన్స్ హెల్త్ అండ్ బ్యూటీ. ఎలా ఉన్నారు? అందరూ బాగున్నారా? నేనైతే చాలా బాగున్నాను. మీరందరూ ఎలా ఉన్నారు? నాతో కామెంట్ సెక్షన్లో షేర్ చేయండి. సో చాలా రోజులైంది కదా మీరు ఎలా ఉన్నారని అడగక, యాక్చువల్గా ఏంటంటే కొంచెం బిజీగా ఉన్నానండి. సో రెగ్యులర్గా వీడియోస్ పోస్ట్ చేయట్లేదు, చాలా వెయిట్ చేస్తున్నాం లాస్ట్ గారని చాలా మంది రిక్వెస్ట్ చేస్తున్నారు. దయచేసి సారీ, చెప్పాను కదా ఒక్క 1 వీక్ పాటు అలా ఉంటుంది. సో నెక్స్ట్ వీక్ నుంచి మాత్రం ఖచ్చితంగా రెగ్యులర్గా అప్డేట్ చేస్తాను, ఓకేనా? అండ్ ఇప్పుడు నేను మీతో షేర్ చేసుకోబోతున్నాను ఈ రోజు వీడియోలో ఒక హెయిర్ కేర్ గురించి అండి. సో చాలా మంది చాలా రకాలుగా హెయిర్ కేర్ వీడియోస్ చూపిస్తారు కదా. సో నేను కూడా మన ఛానల్లో ఇంతకుముందు హెయిర్ కేర్ వీడియోస్ అయితే చెప్పాను. అండ్ అంతేకాకుండా ఇంకా హెయిర్ కేర్ వీడియోస్ చేయండి, ఇంకా హెయిర్ కేర్ రొటీన్ చెప్పండి అని చాలా మంది అడిగారు. అండ్ డైలీ ఖచ్చితంగా ఒక 3 to 4 మెంబర్స్ అయితే కన్ఫర్మ్గా అడుగుతారు మీ హెయిర్ కేర్ సీక్రెట్ చెప్పండి అనేసి. సో ఈ రోజు అయితే నేను మీతో హెయిర్ కేర్ వీడియో చేస్తాను. అంతకన్నా ముందు మన ఛానల్ ఎవరైనా ఫస్ట్ టైం చూసినట్టయితే కనుక సబ్స్క్రైబ్ చేసుకోండి. అండ్ పక్కనే బెల్ ఐకాన్ ఉంటుంది కదా, దాన్ని కూడా క్లిక్ చేసేయండి. సో ఆ విధంగా చేయడం ద్వారా నేను ఏ వీడియోస్ అప్డేట్ చేసినా నోటిఫికేషన్ మీ వరకు వస్తుంది. సో మీరు నా వీడియోస్ అన్ని కూడా మిస్ చేసుకోబోతున్నాను. ఒక హెయిర్ కట్ వీడియో అండి. అండ్ హెయిర్ కట్ చేసిన తర్వాత కూడా మన హెయిర్ అనేది ఎలా గ్రోత్ ఉండాలి, మన హెయిర్ తొందరగా ఎలా పికప్ అవ్వాలి అనేది నేను మీతో షేర్ చేసుకోబోతున్నాను. అయితే యాక్చువల్గా నేను కూడా హెయిర్ కట్ చేశాను. చాలా మంది లాస్ట్ గారు హెయిర్ కట్ వీడియో చూపించండి, హెయిర్ కట్ అని అడిగారు కదా. యాక్చువల్గా హెయిర్ కట్ చేయడం అయితే నాకు ఇష్టం లేదు. బట్ ఏంటంటే ఇప్పుడు ఫర్ సపోజ్ మొక్కలు ఉన్నాయనుకోండి, వాటికి మనం అప్పుడప్పుడు కట్ చేస్తూ ఉంటేనే కదా చిగుళ్ళు అనేవి బాగా వస్తాయి అండ్ మన మొక్కలు కూడా బాగా పెరుగుతాయని అంటారు కదా. యాక్చువల్గా సేమ్ యాజ్ ఇట్ గా మన హెయిర్ కూడా అలాగే అనమాట. అండ్ చివర్లో ఉన్న స్ప్లిట్ ఎండ్స్ అన్ని కూడా నేను కట్ చేసేసాను. అండ్ హెయిర్ అనేది ఇంకా గ్రోత్ బాగుండడానికి కూడా నేను చేశాను అనమాట. యాక్చువల్గా హెయిర్ అనేది చివర్లా మనం 3-4 మంత్స్కి ఒకసారి కనుక చివర్లో కొంచెం లైట్గా ఒక 1 ఇంచ్ అయినా కూడా కట్ చేసినట్టయితే కనుక హెయిర్ గ్రోత్ అనేది బాగుంటుంది. అండ్ దట్టు మన జుట్టు అనేది ఇలా తోకలాగా రాకుండా మన హెయిర్ ఫాల్ అనేది కంట్రోల్ అవుతుంది. సో ఇది ప్రతి ఒక్కరు గమనించాలన్నమాట. మ్యాక్సిమం నేనైతే 6 మంత్స్కి ఒకసారి కట్ చేస్తూ ఉంటాను. అండ్ ఎక్కువగా కాదు, చాలా చాలా తక్కువ లెంత్ కట్ చేశాను. సో ఇప్పుడైతే హెయిర్ చూడడానికి చాలా ముద్దుగా ఉంది అండ్ కిందికి తోకలాగా అలా ఏం లేదనమాట. సో చాలా చాలా బాగుంది. ఆఫ్టర్ హెయిర్ కట్ తర్వాత ఈ ప్యాక్ వేసుకున్నట్టయితే కనుక మన హెయిర్లో ఉన్న డాండ్రఫ్ రిమూవ్ అయిపోతుంది అండ్ హెయిర్ కూడా సిల్కీ అండ్ షైనీగా చేంజ్ అవుతుంది. సో ఈ ప్యాక్ అనేది మనం 15 డేస్కి ఒకసారి వేసుకోవచ్చు అండ్ వీక్లీ వన్స్ కూడా వేసుకోవచ్చు. మీకు ఎవరికి ఎలా అవైలబుల్గా ఉంటే అలా వేసుకోవచ్చు. అండ్ ఇంకా ఆలస్యం చేయకుండా వీడియోలోకి వెళ్ళిపోదాం పదండి. అండ్ ఎగ్జాక్ట్గా 6 మంత్స్ తర్వాత నేనైతే హెయిర్ కట్ చేస్తున్నానండి. మా సిస్టర్ ఉంది కదా, సో తనతో కట్ చేయించుకుంటున్నాను. అండ్ ఎక్కువగా కాకుండా ఒక 1 ఇంచ్ మాత్రమే కట్ చేస్తున్నాను. అండ్ లేయర్ కట్, స్టెప్ కట్ అవన్నీ కాకుండా ఈక్వల్గా కట్ చేయిస్తున్నాను. జస్ట్ ఒక 1 ఇంచ్ మాత్రమే. సో ఈ విధంగా చేయడం ద్వారా ఏంటంటే మన హెయిర్ గ్రోత్ అనేది చాలా చాలా బాగుంటుంది. అండ్ అంతేకాకుండా స్ప్లిట్ ఎండ్స్ కానీ అవన్నీ ఉంటాయి కదా, సో అవన్నీ కూడా మనకి ఈజీగా రిమూవ్ అయిపోతాయి. అండ్ ఎక్కువగా స్ప్లిట్ ఎండ్స్ ఉన్న వాళ్ళు కొంచెం పై వరకు కట్ చేసినా కూడా ప్రాబ్లం లేదండి. సో మనకి హెయిర్ అనేది డ్యామేజ్ ఉన్న హెయిర్ అనేది ఖచ్చితంగా కట్ చేసుకోవాల్సిందే, తప్పదు. నేనైతే 6 మంత్స్కి ఒకసారి కట్ చేస్తాను, కొందరు 3 మంత్స్కి ఒకసారి కట్ చేసుకుంటారు, ఎవరి అవైలబిలిటీని బట్టి వాళ్ళనమాట. సో నేనైతే జస్ట్ 1 ఇంచ్ కట్ చేస్తున్నాను. సో చూస్తున్నారు కదా ఈ విధంగా అనమాట. సో ఇలా చేయడం ద్వారా మన హెయిర్ గ్రోత్ అనేది చాలా చాలా బాగుంటుంది. ఈక్వల్ టు మొక్కలు అనమాట. సో మనం మొక్కల్ని పెంచేటప్పుడు మనం చిన్న చిన్నగా హెయిర్ కట్ చేస్తూ ఉంటాం కదా, ఎక్కడైతే మనకి గ్రోత్ రావాలి అని అనుకుంటామో అక్కడ కట్ చేస్తూ ఉంటాం కదా. సో యాజ్ ఇట్ ఈస్గా ఇది కూడా అంతే. అండ్ ఇక్కడ నేను యూజ్ చేస్తున్నాను ఆఫ్టర్ హెయిర్ కట్ తర్వాత ఒక మంచి హెయిర్ ప్యాక్ అండి. సో దీనివల్ల ఏంటంటే మనకి స్ప్లిట్ ఎండ్స్ అనేవి రాకుండా ఉంటాయి. అండ్ దట్టు మనం హెయిర్ కట్ చేసిన వెంటనే ఈ ప్యాక్ వేసుకున్నట్టయితే కనుక మనకి
అది మంచి యాంటీ బ్యాక్టీరియల్గా వర్క్ అవుతుంది. అండ్ మళ్ళీ తర్వాత కూడా మనకి స్ప్లిట్ ఎండ్స్ రాకుండా అండ్ మన హెయిర్ అనేది మాయిశ్చరైజర్ని కోల్పోకుండా ఉంటుంది. సో ఇక్కడ ఈ ప్యాక్ కోసం నేను యూస్ చేస్తున్నాను ఒక 1 బౌల్ ఆఫ్ కర్డ్ అండ్ తర్వాత వేపాకు. సో దీనికి ఇంత క్వాంటిటీనే యూస్ చేయాలని ఏం లేదండి. సో మీరు ఏది ఎంత క్వాంటిటీ తీసుకున్నా కూడా ప్రాబ్లం లేదు. 2 ఇంగ్రీడియంట్స్ కలిపి మిక్స్ చేసేసుకొని హెయిర్కి అప్లై చేసేసుకుంటే సరిపోతుంది. సో వేపాకు వల్ల మనకి ఎలాంటి యూజెస్ ఉన్నాయనేది మీ అందరికీ తెలుసు కదా. సో అది అన్నమాట. సో వేపాకు అనేది మనకి మంచి యాంటీ బ్యాక్టీరియల్గా వర్క్ అవుతుంది. అండ్ అంతేకాకుండా డాండ్రఫ్ కానివ్వండి, తలలో పేల్ కానివ్వండి, అండ్ మనకి ఇంకేదైనా ఇన్ఫెక్షన్స్ ఉన్నా కూడా మనకి ఈజీగా రిమూవ్ అయిపోతాయి. అండ్ వేపాకు తర్వాత పెరుగు 2 కలిపి వేసేసుకుంటున్నాను. అండ్ ఇక్కడ మీరు ఇంకోటి కూడా అబ్జర్వ్ చేయాలి. నేనైతే ఇక్కడ లిక్విడ్ రూపంలో వేసుకుంటున్నానండి. మీకు ఒకవేళ కావాలని అనుకుంటే మీరు కొంచెం గట్టిగా కూడా వేసుకోవచ్చు ప్యాక్. సో గట్టిగా వేస్తే ఏంటంటే మనకి కర్డ్ అనేది మంచి మాయిశ్చరైజింగ్ ఉండదు. అండ్ అంతేకాకుండా వేపాకు కూడా పొడి పొడిగా రాలిపోతూ ఉంటుంది. మన స్కాల్ప్కి అంతగా అబ్జర్వ్ అవ్వదు. కాబట్టి నేను ఈ విధంగా పల్చగా రెడీ చేసుకున్నాను ప్యాక్ వచ్చేసి. ఈ విధంగా మనం అంతా కూడా రెడీ చేసేసి పెట్టుకున్న తర్వాత హెయిర్కి మంచి చిక్కులు లేకుండా అంతా కూడా దువ్వేసుకొని అండ్ హెయిర్కి పార్టీషన్స్గా డివైడ్ చేసుకొని పెట్టుకోవచ్చు. సో మీరు ఎలా పెట్టుకున్నా ప్రాబ్లం లేదు. బట్ హెయిర్ మొత్తం కూడా కవర్ అయ్యేలాగా హ్యాపీగా పెట్టేసుకోండి. కొంచెం లాంగ్ హెయిర్ ఉన్న వాళ్ళకి పెట్టుకోవడం కొంచెం కష్టంగానే ఉంటుంది. బట్ ఇంకా తప్పదు కదా, పెట్టుకోవాలి. బట్ ఏంటంటే మనం హెయిర్ కట్ చేసిన వెంటనే ఈ ప్యాక్ వేసుకున్నట్టయితే మనకి చాలా మంచి రిజల్ట్స్ ఉంటాయండి. ఐ మీన్ ఫర్దర్గా మనకి స్ప్లిట్ ఎండ్స్ అనేవి రాకుండా ఉంటాయి అన్నమాట. సో ఎందుకంటే పెరుగు మనకి మంచి మాయిశ్చరైజింగ్గా ఉంటుంది. మీ అందరికీ తెలుసు కదా, మన స్కిన్కైనా హెయిర్కైనా పెరుగు అనేది మంచి మాయిశ్చరైజర్ లాగా పనిచేస్తుంది. సో స్ప్లిట్ ఎండ్స్కి కూడా మనకి మంచి మాయిశ్చరైజర్ లాగా ఉంటుందన్నమాట. సో ఫర్దర్గా మనకి చిట్లిపోకుండా ఉంటుంది మన హెయిర్. ఈ విధంగా కొంచెం కొంచెం అప్లై చేసేసుకొని పర్ఫెక్ట్గా స్కాల్ప్కి మొత్తం కూడా అప్లై చేసేసుకోండి. అండ్ ఇది అప్లై చేసుకున్న తర్వాత హెయిర్కి కూడా మంచిగా ఒక 2-3 మినిట్స్ మంచి మసాజ్ ఇవ్వండి. అండ్ ఒక 1 అవర్ తర్వాత హ్యాపీగా హెడ్ బాత్ చేసేసుకోవచ్చు. అండ్ షాంపూతో చేసుకోవచ్చు, నార్మల్ వాటర్తో కూడా చేసుకోవచ్చు. అండ్ నార్మల్ వాటర్తో చేసుకుంటే ఏంటంటే కర్డ్ అనేది మనకి కొంచెం ఆయిలీగా ఉంటుంది. కాబట్టి సో మీరు షాంపూతో వాష్ చేసుకుంటే బెటర్. సో ఈ విధంగా అనమాట మనం హెడ్ బాత్ చేసిన తర్వాత మన హెయిర్ అనేది ఇంత ఫ్రీగా అవుతుంది. అండ్ మన హెయిర్ కూడా చాలా హెల్తీగా అండ్ చాలా ఫ్రీగా, చాలా మాయిశ్చరైజింగ్గా అండ్ మంచిగా ఉంటుందన్నమాట హెయిర్. సో ఖచ్చితంగా హెయిర్ ప్యాక్ చేయండి అండ్ ఈ విధంగా ట్రై చేసి చూడండి. చూసారు కదా. అండ్ ఈ వేపాకులో వచ్చేసి మనకి యాంటీ బ్యాక్టీరియల్గా వర్క్ అవుతుంది. అండ్ పెరుగు కూడా మన హెయిర్ గ్రోత్కి చాలా బాగుంటుంది. అండ్ అంతేకాకుండా వేపాకు పడని వాళ్ళు, వేపాకు ఇష్టం లేని వాళ్ళు హ్యాపీగా మీరు అది స్కిప్ చేసేసి ఓన్లీ కర్డ్ అప్లై చేసుకున్నా కూడా మన హెయిర్కి చాలా బాగుంటుంది. చాలా సింపుల్గా అండ్ చాలా ఈజీగా చెప్పేశాను కదా. చిట్కా అయితే మనకి నార్మల్గా ఇంట్లో దొరికే ఐటమ్సే, మనం ఖర్చు లేకుండా ఇంట్లో ఉండే వాటితోనే హ్యాపీగా ప్యాక్ వేసేసుకోవచ్చు అండ్ హెయిర్ గ్రోత్ని కూడా పెంచుకోవచ్చు అనమాట. చిన్న చిన్న చిట్కాలే అండి. సో అవి పాటించినట్టయితే మన హెయిర్ గ్రోత్ అనేది చాలా చాలా బాగుంటుంది. సో నేను ఇప్పుడు ఇది కట్ చేశాను కదా అండ్ 1 మంత్లోనే నా గ్రోత్ అనేది ఖచ్చితంగా పెరుగుతుంది. కన్ఫామ్గా నేను మీకు చూపిస్తాను, ఓకేనా. సో అదండి ఈరోజు వీడియో. నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, అలాగే సబ్స్క్రైబ్ కూడా చేయండి. ఒకవేళ ఈ వీడియో కనుక ఎవరికైనా హెల్ప్ అవుతుంది అనుకుంటే షేర్ చేయండి, ఓకేనా. సో నెక్స్ట్ వీడియోలో మరిన్ని మంచి వీడియోస్తో, మరిన్ని మంచి బ్లాగ్స్తో మళ్ళీ మీ ముందు ఉంటుంది మీ లాస్యా. అంతవరకు టేక్ కేర్, ఆల్ ఆఫ్ యూ. బై బై.